మహబూబాబాద్ జిల్లాలోని గంగారం, బయ్యారం, గార్ల, ఏజెన్సీ మండలాల్లో కురిసిన భారీ వర్షాలతో పంటలకు తీవ్ర నష్టం వాటిల్లింది. అకాల వర్షాలకు మామిడి తోటల పూత, కాయలు నేలరాలాయి. ఇక మరో కొద్ది రోజుల్లో పంట చేతికి వస్తుందన్న సమయంలో వర్షాలు రావడంతో తాము తీవ్రంగా నష్టపోయామని రైతులు కన్నీళ్లు పెట్టుకుంటున్నారు. మొక్కజొన్న పంట ఈదురుగాలులకు నేల కొరిగాయని రైతులు ఆవేదన వ్యక్తం చేస్తున్నారు. వరి పంట నేలపై పడి గింజలు బురదలో పడ్డాయన్నారు. అకాల వర్షాల కారణంగా పంట నష్టం తీవ్రతను వ్యవసాయ అధికారులు అంచనాలు వేసి ప్రభుత్వం నుంచి నష్టపరిహారం ఇవ్వాలని రైతులు డిమాండ్ చేస్తున్నారు. మహబూబాబాద్ జిల్లా బయ్యారం మండలం గ్రామం పంచాయతీ నామాలపాడు రాయికుంట గ్రామస్తులం. మేము ఎకరం చేను వేసిన అది ఎండపోసినాం, పట్టించి ఎండపోసినాక అమ్ముకునే టయానికి వాన వచ్చింది. అగాలపు వాన మొత్తం మొక్కజొన్నలు తడిసినాయి. గవర్నమెంటు మాకేమన్నా సహకారం చేయాలి. మహబూబాబాద్ జిల్లా